พี่น้องป้องปายสู่ผู้สู่คนเนาะค่ะเนาะ มาพบพ้อกับสาวศรีสะเกษ ไอกินมั่วพาทัวร์อีกคือเก่าแล้วจ้ะพี่น้องจ้า มาจ้ะ มื้อนี้มีหยังวะติ สวัสดีวันอาทิตย์เนาะจ้ะเนาะ วันอาทิตย์วันหยุดเนาะจ้ะพี่น้อง บ่ได้ไปไสอยู่ห้องจ้ะ มื้อนี้ก็เลยมานั่งกินข้าวอยู่ห้องพี่น้องจ้ะ มื้อนี้ได้หยังวะติ ซุปหน่อไม้พี่น้อง ได้ซุปหน่อไม้จ้ะ ซุปหน่อไม้แล้วก็ไก่ย่างห้าดาวจ้ะพี่น้อง ไก่ย่างห้าดาวจ้ะ มากินนำกันแซ่บๆ พี่น้อง มาจ้ะ ผักก็บ่มีหยังหลายจ้ะ มีอันกะหล่ำจ้ะ อันมะเขือเทศราชินี แล้วก็แรดิชเนาะค่ะเนาะ แล้วก็สลัดคอสจ้ะพี่น้องจ้ะ บ่เว้าหลายอย่าห่าง มากินกันเลยจ้ะพี่น้อง ก่อนสิมากินกันก็ฝากกดไลค์กดแชร์คือเก่า คือเก่าพี่น้องจ้ะ ฝากกดติดตาม อันเป็นกำลังแรงใจให้แหน่เด้อจ้ะพี่น้องจ้ะ มาจ้ะ บ่เว้าหลายอย่าห่าง มากินนำกันแซ่บๆ จ้ะ ทักทายวันหยุดมื้อนี้จ้ะ วันอาทิตย์เนาะจ้ะเนาะพี่น้อง มา โมมจ้ะ อันซุปหน่อไม้จ้ะพี่น้อง ซุปหน่อไม้ โมมจ้ะ สีไก่พี่น้อง จ้ะ มากินกันแซ่บๆ จ้ะพี่น้อง นี่จ้ะ โมม มีน้ำจิ้มไก่พร้อม นอนเบิ่งข่าวมื้อนี้พี่น้องจ้า มาอีกแล้ว มาอีกแล้ว เพิ่นว่าแล้วจ้ะ เก็บผมก่อน โมม ขยันมาก จักสิมาหยังเนาะจ้ะพี่น้องจ้า เฮ็ดหยังก็บ่ได้ โมมจ้ะพี่น้อง ซุปหน่อไม้แซ่บๆ พี่น้อง หอมจ้ะ หอมพริกไทย เป็นจั่งใดเนาะ ทางต่างประเทศพี่น้องจ้า สำบายดีกันบ่ มาจ้า มากินนำกัน กระโดดลงถาดอันกับข้าวซะเนาะ ไก่นี่ก็ได้พี่น้องจ้า อิ้ว คำใหญ่ๆ ตุ้ยน้ำจิ้มพี่น้อง แบบ เข้ากัน ของย่างกับซุปหน่อไม้เนาะพี่น้อง โมม กินบ่สุภาพก็ขอโทษขออภัยเด้อพี่น้องจ้า กำลังแซ่บ มมจ้ะ แซ่บ แซ่บเสย กะหล่ำจ้ะ กินผู้เดียวจ้ะพี่น้อง ลุยเลยจ้ะ สีกเลยจ้ะพี่น้อง สีกเลยจ้ะ แซ่บๆ มมๆ นำกันพี่น้อง ข้าวเช้าพี่น้อง มาจ้ะ มากินกันแซ่บๆ เสียงยำกระดูกไก่ กระดูกอ่อนจ้ะ คำใหญ่ๆ มม จ้ะ ไก่ย่างห้าดาว เนื้อนุ่มๆ เพิ่นว่า หอมพริกไทยดำจ้ะ แซ่บจ้ะพี่น้อง ถามว่ากินหมดบ่ ไก่เป็นโต กินหมดนี่เป็นปอบ แซ่บ พี่น้อง คำสุดท้าย ข้าวถุงละ 5 บาทจ้ะ ข้าวเหนียวถุงละ 5 บาท กินบ่หมดเลยจ้ะ ไก่เป็นโตก็กินบ่หมดจ้ะ มุมจ้ะ แซ่บ อิ่มค่ะพี่น้อง ไก่เหลือหลายอยู่จ้ะพี่น้อง อิ่มแล้วจ้ะ แซ่บๆ นำกันเด้อพี่น้องเด้อ เดี๋ยวลาไปแล้วจ้ะพี่น้องจ้ะ คลิปนี้ฝากไว้ส่ำนี้ละจ้ะ ฝากกดไลค์กดแชร์กดติดตามคือเก่าจ้ะพี่น้องจ้ะ พ้อกันคลิปหน้าเด้อจ้ะเด้อพี่น้องจ้ะ คลิปนี้ลาไปแล้ว สวัสดีค่ะ